พ่อใหญ่การมีความลับสิบอก ความลับของชาวนา โอ้ ถือว่าสุดยอดพี่น้อง อันนี้คือความลับของชาวนา มาตอนก่อนอื่นก็มาเบิ่งสิ่งที่เฮาสิแจ้งความลับกันซะก่อนเนาะ นี่ เข้านี่เป็นนายอดเด้อพี่น้อง เป็นนาดินเหนียว นาดินท่าม มันไถเรียบร้อยแล้ว พอปั่น มันไถแล้วก็ปั่นเนาะ ปั่นนี่ปั่นบ่ค่อยละเอียดเท่าใด ก็คือปั่นรอบเดียว ตามรถรับจ้างทั่วไปนั่นแหละ ก็คือปั่นรอบเดียว ไถเรียบร้อยแล้วก็ปั่นเลย บโลกโคกเคก แต่ว่าก้อนดินนี่ ก้อนขี้ไถนี่บโลกโคกเคก มันเป็นดินแบบนี้ นี่ มันเป็นหินแห่ แล้วก็เป็นดินดากพร้อมเด้ เบิ่งขี้ดินมัน ก้อนขี้ดิน พ่อใหญ่กัน ให้เบิ่งซะก่อนนะ นี่ก้อนขี้ดินมันจะเป็นแบบนี้ นี่ก้อนขี้ดินมัน เวลาเฮาปั่น ถ้าปั่นบ่ละเอียด หรือว่าปั่นรอบเดียวนี่ มันจะบโลกโคกเคกเนี่ยนะ เสร็จแล้วปั่นเรียบร้อย พ่อใหญ่การก็เอาเครื่องหยอดพ่อใหญ่การนี่แหละ เครื่องหยอดเข้า สามารถหยอดผู้เดียวได้ เอาเข้าเติมแล้วก็กิ้งสุกไป หัวใจชาวนาก็คือเฮ็ดนา เรื่องผลผลิตนี่อันดับหนึ่ง อยากให้มันได้หลายๆ เรื่องที่สองก็คือเฮ็ดจั่งใดก็ได้ให้เข้ากูงาม ขอโทษนะครับ ใส่คำบ่ค่อยสุภาพแต่ใด ก็คือใส่เข้าเจ้าของให้มันงาม ใส่เข้าเจ้าของให้มันงาม เฮ็ดจั่งใดก็ได้ให้เข้าเจ้าของงาม ว่าง่ายๆซะ นี่ มานานี่อย่าเว้า มานานี่เช้าแลง เช้าแลง ตอนหยอดเข้าใหม่ๆนี่ โอ้ย อยากให้เข้ามันเกิดนี่ มาเบิ่งนานี่ มาเบิ่งเข้านี่ มาเบิ่งเข้าเบิ่งนานี่ อยากให้มา อยากมาทุเช้าทุแลงพุ้นละ พอเข้าเกิดออกมา พี่น้องเหย บ่แม่นพอเข้าเกิดมา เอาข้ามตอนไป ก็คือเดี๋ยวหัวใจจะแจ้งให้ เดี๋ยวพ่อใหญ่การจะบอกให้ฟังเด้อ หัวใจชาวนา ความลับของชาวนาคือหยัง ตอนนี้ต้องกลืนซะก่อน พอหยอดเนาะครับเนาะ หยอดก็บโลกโคกเคกแน่ๆ หยอดก็คือสองมือบ่เนี่ย เฉพาะไฮ่นี่มันเฮ็ดยากเลยพี่น้อง ไร่หนึ่งนี่ แต่ว่ามันตอนหยอดนี่มันแดดมันออก มันฮ้อน ช่วงแดดฮ้อนๆนั่น พ่อใหญ่การมาหยอดนั่นสองมือบ่เด้ แต่ว่ามือหนึ่งก็ตอนเช้าแน่ ตอนแลงแน่ จั่งซี้เนี่ยนะ เช้าแลงจั่งซี้เนี่ยนะ มันบ่ได้เฮ็ดเต็มมือนะ เพราะว่ามันฮ้อน สิ่งที่พ่อใหญ่การเฮ็ดอยู่เต็มมือก็พุ้นแล้ว ฮ่มไผ่พุ้น ฮ่มไผ่แน่ ฮ่มไผ่นี่แน่ อันนั้นน่ะอยู่เต็มมือ นั่งอยู่ซื่อๆ เพราะว่ามันฮ้อน หลบแดด แล้วทีนี้ พอหยอดเรียบร้อยแล้วพี่น้อง มันหยอดยาก บโลกโคกเคก จักเข้าลงบ่ลงเนี่ย แต่ว่าเข้าก็ลงอยู่เด้ หยอดไปได้สองมื้อ หยอดเรียบร้อยแล้ว พี่น้องเหย ครึ่งเดือน 2 อาทิตย์ กว่าฝนสิตกมา นี่เห็นบ่ ไปเช้าไปนา ไปซุมื้อ เกษตรกรชาวนา บ่ว่าคนหนุ่มคนเฒ่า ไปนาซุมื้อทุกเช้าทุกแลง จักไปเฮ็ดหยัง พอได้เห็นนาก็พอใจแล้วล่ะ แล้วพอหยอดได้ 2 อาทิตย์ เข้าอาทิตย์ที่ 3 ฝนตกพี่น้อง ฝนตกมา หยอดได้ 3 อาทิตย์ ฝนถึงจะตกเด้ พ่อใหญ่การก็ว่ามาหยอดแห้งไว้หั่นละ มันก็คงเกิดดี ที่จริงมานี่มันก็น่าจะเกิดดีอยู่ แต่ที่มันเกิดเป็นแบบนี้นี่ ที่มันเกิดแบบนี้เป็นเพราะอีหยังฮู้บ่ บาลางคางเข่งนี่ ก็เป็นเพราะว่านี่เห็นบ่ พอฝนตกมา ตกหนัก เลยวันเลยคืน น้ำท่วมพี่น้องเอ้ย น้ำท่วม เป่งบ่เบิก เป่งบ่บกบัดนี้ เป่งน้ำน่ะ เป่งบ่บกบัดนี้ แซ่อยู่นี่ โอ้ย เพราะว่าที่เป่งบ่บก เพราะว่าฝนมันเติมมาเรื่อยๆ 2 มื้อ 3 มื้อเนาะ แล้วน้ำมันมาหลาย กว่าน้ำสิแห้งได้ โอ้ย รอเข้าไปอาทิตย์ปลาย 4-5 มื้อ 6-7 มื้อพุ้น กว่าน้ำจะบกได้ มันก็เลยให้เข้าที่เฮาหยอดนี่ มันเน่า ทั้งกลางนี่เรียบร้อย เห็นบ่ อันนี้พ่อใหญ่กลางเป่ง ฝนตกมารอบนี้นี่ พ่อใหญ่กลางเป่งได้ 3 มื้อ 4 มื้อแล้วเด้นี่ ก็ยังบ่บก เบิ่งแต่ละนี่ ยังบ่บก โทษที่เจ้าของนั่นละ นาเจ้าของมันบ่เสมอ นามันหาบ เพิ่นเอิ้นนามาหาบ หรือว่ามันโฮ่งกลางนี่ นี่ มันบ่เสมอ เห็นบ่เนี่ย พุ้น หม่องน้ำออกบ่ได้พุ้น มันไปโฮ่งอะ มันไปโฮ่ง สำหรับหม่องน้ำออกได้นี่ เห็นบ่ มันก็แห้งอยู่นี่ แต่ว่าถึงกว่าน้ำจะบกได้ มันก็เน่าแล้วล่ะ มันก็เลยเป็นแบบนี้พี่น้อง แล้วความลับของชาวนาคือหยัง ความลับของชาวนาก็คือเรื่องแรกนี่ก็คือ บ่ยอม บ่ได้ ถ้าข้าวเจ้าของบ่งามนี่บ่ยอมพี่น้อง ข้าวเจ้าของบ่งาม ข้าวเจ้าของฮ้างนี่ โอ้ย บ่ได้ คนจะเอาไปเว้าไปซ่ากัน ไทบ้านกายไปกายมาแฮ่งติดทาง ความลับของชาวนาก็คือ เฮ็ดจั่งใดก็ได้ ให้ข้าวเจ้าของงาม ลงทุนเท่าใดก็ได้ ให้ข้าวเจ้าของดี ให้นาเจ้าของดี ให้ข้าวเจ้าของได้หลาย บ่ได้คำนึงเลยว่า เจ้าของเสียแรงไปจักมื้อ ค่าแรง ถ้าคิดเป็นค่าแรงนี่ โอ้ย โรงงาน ถ้าทำงานโรงงานนี่ได้โอทีสองเด้งพุ้น จ่ายสองเท่าพุ้น วันอาทิตย์ ลงทุนไปเท่าใดบ่ฮู้ บ่ได้คิดเลย บ่ได้คำนึงเลย นี่คือความลับของเจ้าของ นี่คือความลับของชาวนา ข้อแรกละ เฮ็ดจั่งใดก็ได้ ให้ข้าวเจ้าของงาม มาเบิ่ง มาหยอดใหม่ อันนี้ก็คือมาหยอดใหม่นี่ นี่ มาหยอดใหม่ นี่ ข้อแรกก็คือ เฮ็ดจั่งใดก็ได้ พอน้ำบกแล้วมาหยอดใหม่ นี่ นี่ มันก็เกิดขึ้นมาเด้พี่น้อง มันก็เกิดมาเด้นี่ นี่ ข้าวน้อยๆ นี่ หยอดที่สอง ครั้งที่สองเลยนี่ มาหยอดใหม่ นี่ นี่ นะ ข้อแรกนั่น ลงทุนไปโลด บ่ได้คำนึงว่าเจ้าของจะหลุบ เจ้าของจะหลุบแฮงเท่าใด เฮ็ดไปโลด ข้อแรกเลย ข้อที่สอง ข้อที่สอง ในเมื่อเฮาซ้ำข้าว เฮาหยอดครั้งที่สอง มันก็ยังโดนฝนฮ่ำอยู่ เบิ่งติล่ะ ทางกลาง ทางกลาง เฮ็ดจั่งใดบัดนี้ เฮ็ดจั่งใดบัดนี้ ซ้ำข้าวแล้ว ไทบ้านเขาก็เห็นแล้ว กายไปกายมาเขาก็เห็นแล้ว มาหยอดซ้ำ ฝนก็ยังมาตก ก็ยังมาโฮ่ง ข้าวยังมาเน่าอยู่ เฮ็ดจั่งใดบัดนี้ เฮ้ย เฮ็ดจั่งใดบัดนี้ อายหมู่แล้วบัดนี้ เฮ็ดนานำกันอายหมู่เด้บัดนี้ เฮ็ดบ่ได้ก็ นี่ล่ะพี่น้อง เช้าแลงเด้ ไทบ้านเขาเมือบ้านแล้ว หรือว่าตอนเช้าๆ ไทบ้านเขายังบ่ทันออกมาอยู่นี่ อย่างสมมุติว่ามื้อนี้วันพระ ไทบ้านส่วนมากเขาก็จะไปวัดไปวาเนาะ แต่เช้าบ้านพ่อใหญ่การก็ไปคนหนึ่งแล้ว ก็คือพ่อใหญ่การไปแล้ว ไปวัดแล้ว พ่อใหญ่การก็ลอยมาแล้วบัดนี้ ลอยมาเฮ็ดหยังฮู้บ่ มองน้ำโฮ่งนี่จั่งใดมันก็คงบ่เกิดแล้ว แต่ว่าซุมบกๆ นี่โอเคอยู่ ข้าวก็กำลังเกิดนี่ เป็นแถวเป็นแถวนี่ ข้าวก็กำลังเกิดอยู่ ก็รอเบิ่งซะก่อน แต่ว่าไอ้ซุมน้ำโฮ่งนี่จั่งใดมันก็เป่งบ่บก มาซ้ำข้าวพี่น้องเอ้ย นี่ มาลอยซ้ำข้าว นี่ มาลอยซ้ำข้าว วิธีก็คือ เฮ็ดจั่งใดก็ได้ หากล้ามา บ่มี ถ้าบ่มี ถ้าเขาขายก็ต้องซื้อ หรือว่าถ้าหาซื้อบ่ได้ก็ต้องไปหาถอน ไปหาย้อนเอา หรือว่านี่ล่ะ พ่อใหญ่การก็หลกนี่แหละเนี่ย ซุมที่มันเป็นยุ่ม เป็นยุ่ม เป็นยุ่มที่มันออกดีๆ ข้าวใหญ่ๆ นี่ ถอนออกมา ถอนกล้าออกมา แล้วก็มาแบ่ง มาล้าง มาแบ่ง มาแบ่งเอา มาแบ่งใส่ต้น ต้น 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 กีบ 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 กีบหนึ่งนี่ นี่ กีบ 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 กีบหนึ่งนี่ ให้มันเต็มหม่องนี่ซะก่อน อายหมู่ เพราะว่ามันขี้ร้ายโพด แล้วทีนี้เฮ็ดเต็มมื้อบ่ได้เด้พี่น้อง เฮ็ดเต็มมื้อบ่ได้ เพราะว่าพ่อใหญ่การเฮ็ดผู้เดียวเนาะ เดี๋ยวก็จะต้องไปหั่น ไปหั่นไปนี่อีก มาลอยมาได้เช้าแลงแค่นั้นล่ะ ลอยมาได้เช้าแลงแค่นั้นแหละ อันนี้ก็คือความลับของชาวนาพี่น้อง ต้นทุนสูงบ่ สูงลิ่วเลยแหล้ว อย่าบอกว่าสูงอย่างเดียว ต้องบอกว่าสูงลิ่ว ถามว่าจะได้กำไรบ่ หือ หลุบ หลุบตั้งแต่เริ่มต้นล่ะ บางคนเกษตรกรชาวนา อย่าว่าแต่พ่อใหญ่การ บางคนนี่เกษตรกรชาวนา เอาชุมชนบ้านเจ้าของนี่ละ พ่อลุงแม่ป้านี่ละ หว่านไปแล้วข้าวบ่เกิดบัดนี้ มาปั่นรอบสอง เห็นบ่ ว้าย ตอนเช้ามารถไถออกไปอีกแล้ว หว่านละเด้ หว่านเรียบร้อยละ ข้าวบ่เกิด เกิดบ่ดี น้ำท่วมแน่ ตายแล้งแน่ ข้าวมันฝ่อแน่ ดินมันฝ่อแน่ ข้าวบ่เกิด เกิดบ่ดี เอาข้าวไปอีกสามกระสอบ สี่กระสอบ จ้างรถไถไปอีก ไปปั่นรอบสอง เบิดไปอีกแล้วข้าวปลูก ถามว่ากำไรมันอยู่ไส เฮ็ดนา ถามว่าเฮ็ดนาเฮ็ดหยัง เฮ็ดนาพอกินบ่ ถ้าอีสานเฮานี่เฮ็ดนาไว้กินก็ข้าวเหนียวเนาะ ส่วนมากกินข้าวเหนียว โดยมากเลย กินข้าวเหนียว อันนี้ก็นาข้าวเหนียวเด้พี่น้องนี่ นาข้าวเหนียว นี่ข้าวเหนียว ข้าวเหนียว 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 ไปพุ้น ข้าวเหนียว ข้าวเหนียว แล้วที่เหลือล่ะ นาที่เหลือล่ะ ใส่ข้าวเจ้าเบิด เฮ็ดนาขายข้าว ถ้าใส่ข้าวเหนียว มันจะกินบ่เบิด ถ้าข้าวเหนียวเอาไปขาย มันก็ถืก ก็เลยต้องใส่ข้าวเจ้า พอได้ค่ารถไถคืน พอได้ค่าปุ๋ยคืน พอได้ค่าแรงเจ้าของคืน แต่ถามว่าได้กำไรบ่ หื้อคือกันพี่น้อง กำไรบ่ได้ ได้แต่ทุนคืน ถ้าเฮ็ดนาแน่ ถ้าเฮ็ดนานี่ อย่างน้อยให้มันได้ทุนคืน มันก็โอเคอยู่เด้ เพราะว่าเอาทุนตัวอื่นๆ น่ะ ได้ทุนคืนนี่ เอามาเป็นทุน เอามาหักลบกบหนี้ เอามาหักลบกบกันแล้ว ให้มันได้เฮ็ดนาฟรีจังซี่นี่นะ ให้มันได้ข้าวฟรี เออ ให้มันได้ข้าวฟรีเนาะครับเนาะ ให้มันได้ข้าวฟรี ได้ข้าวฟรีจังใดก็คือเฮ็ดนาไปนี่ เฮาลงทุนไป สมมุตินาหม่องนี่ 10 ไร่ ลงทุนไป 10,000 20,000 จังซี่นี่ กะขายข้าวหม่องอื่นเอามากบหม่องนี่ เออ จังซี่เนาะครับเนาะ เงินที่เฮาจกไป เฮาก็จะได้คืนมาไว้คือเก่าจังซี่นี่นะ แต่ว่าบางคนนี่ ถ้าปีไหนถ้ามันแล้งมานี่ น้ำท่วมมานี่ อันนั้นต้องทำใจเด้อพี่น้องเอ้ย หลุบ หลุบบั้นปลาย ข้าวพอจะได้เกี่ยวแล้วหลุบบัดนี้ เอ้ย นี่แหละ นี่แหละ ความลับของชาวนา บางคนถามว่า เฮ็ดนามันทุกข์มันยาก มันหลุบปานนี้ มันบ่ได้กำไรปานนี้ ต้นทุนสูงปานนี้ ก็คือเฮ็ด ว่าซั่นเพิ่นว่า เออ พ่อใหญ่การสิบอกให้นะ อาชีพคนเฮามันแตกต่างกันเนาะ อย่าง สส ก็เป็นอาชีพนักการเมือง อย่างบางคนก็อาชีพรับจ้างโรงงาน เป็นสาวโรงงาน เป็นผู้บ่าวโรงงาน บางคนก็ทำงานบริษัท ทำงานเอกชน บางคนก็ทำงานราชการ บางคนก็ทำธุรกิจเจ้าของ นี่คืออาชีพพี่น้อง อย่างพ่อใหญ่การนี่ก็มีอาชีพก็คือชาวนา อาชีพทำนา สิให้ไปเฮ็ดหยัง อายุปูนนี้แล้ว ยังบ่พอ ต้นทุนก็บ่มี ต้นทุนนี่สำคัญ คนเฮามันแตกต่างกันหลาย ต้นทุนคนเฮามาบ่เสมอกัน ต้นทุนคนเฮามันแตกต่างกันลิบลับเลย บางคนนี่สบายมานอนมาคาบซ้อนเงินซ้อนทองมาเลย แต่ว่าบางคนนี่พ่อใหญ่แม่ใหญ่ พากินกะปิปลาร้า พากินกะป๋อม พากินเขียด พากินกบ กินเขียด หาของกินของป่า กว่าจะได้เงิน กว่าจะได้ทอง ได้เงินไปโรงเรียน 5 บาท 10 บาทนี่ หายากกระดอกกระเดี้ย ในมื้อใดได้ 20 บาทดีใจคักบัดนี้ นี่ ต้นทุนคนเฮา เพราะฉะนั้นแล้ว บ่ว่าทุกสายงานอาชีพ อย่าไปดูถูกกัน อย่าไปด้อยค่ากันเด้อ พี่น้องเอ๋ย ให้ความสำคัญ แล้วนา ถ้ามันฮ้างแบบนี้ ถ้าเฮาปล่อยปละละเลย ก็มีสองกรณี หนึ่ง เจ้าของบ่มีแฮง เนี่ย สุขภาพร่างกายบ่ดี ทุนบ่มี จะจ้างผู้อื่นก็ทุนบ่มี ก็เลยต้องจำเป็นต้องปล่อยไป ปีหนึ่งผ่านไป อย่างที่สอง ก็คือขี้คร้านบ่พี่น้อง ขี้คร้านมาสาม ขี้คร้านมาเฮ็ด เซา เมื่อย เซา เออ หรือว่ามีเงินมีทุน แต่ว่าบ่เฮ็ด เพราะว่าหยัง บ่อยากจะลงทุนกับมัน เนี่ย เฮ็ดเท่าใดก็ได้เท่านั้น นี่คือคนทำใจ นอนอยู่บ้านซื่อๆ ซะ มันเป็นแบบนี้เนาะครับเนาะ แต่ว่าสำหรับถ้าคนที่เฮ็ดการเกษตรแล้วมีใจฮักอีหลีเด้ มีใจฮักในการเกษตรอีหลี แบบพ่อใหญ่การนี่ฮักในสายอาชีพเจ้าของ ภูมิใจที่เกิดเป็นลูกชาวนาพี่น้อง พ่อใหญ่การก็นี่ มันเห็นแบบนี้แล้วมันบ่สบายใจ นอนบ่หลับพุ้นแหล้ว เช้ามาแลงมานี่ โอ้ย ลอยมาล่ะ ไผจะว่าจังใดก็ซ่าง มาสามไปทีละต้นสองต้น ทีละหม่องสองหม่อง สามไปเรื่อยๆ เดี๋ยวมันก็เต็ม เดี๋ยวมันก็แล้ว เฮ็ดเล่นไปเนาะ ถ้าเฮาตั้งหน้าตั้งตาเฮ็ดนี่ มันเมื่อยเด้ มันหลาย มันหลายเนาะครับเนาะ ถามว่าเดี๋ยวพ่อใหญ่การเฮ็ดแล้ว หรือว่าข้าวซุมนี้มันเกิดไปนำ แล้วก็สามหม่องทุ่มหม่องที่มันมีน้ำไปนำ เดี๋ยวพ่อใหญ่การจะอัปเดตให้ใหม่เด้อ ให้ข้าวมันใหญ่อีกจักหน่อย เดี๋ยวพ่อใหญ่การจะอัปเดตให้ใหม่ รับรองว่านาหม่องนี้นี่ รับประกันได้เลย พ่อใหญ่กานต์เฮ็ดให้มันงามขึ้นมาได้เนาะครับเนาะ มีวิธีเดียวก็คือต้องซ้ำต้น ซ้ำเม็ดบ่ไหวแล้ว นกลงหลาย นี่ อย่าไปซ้ำเม็ดเด้อพี่น้อง แบบนี้นี่ เพราะว่าซุมอื่นนี่หว่านเบิดแล้ว ดู นี่หว่านเบิดแล้ว บริเวณใกล้เคียงหว่านเบิดแล้ว ทางใต้ก็หว่านเบิดแล้วของพ่อลุง หว่านเบิดแล้ว ทางพุ้นก็ของพ่อลุงเพิ่น หว่านเบิดแล้ว ทางพี้ก็ของเพิ่นนี่ เห็นบ่ หว่านข้าวเขียวเบิดแล้ว ถ้าเฮาเอาแช่ข้าวปลูกแล้วก็เอามาหว่านนี่ นกพิราบแน่ นกหยังแน่ มันลงมากินเบิดอะ มันเสียข้าวปลูกซื่อๆ มีทางเดียวก็คือค่อยย้อนค่อยซ้ำไป หลกหม่องนี่ไปซ้ำหม่องหั่นล่ะ เนาะครับเนาะ อ่ะ นี่คือเคล็ดลับของชาวนา หรือว่าความลับของชาวนาพี่น้อง ถ้าหากว่าเว้าผิดเว้าถูก ก็ขออภัยหลายๆ เด้อพี่น้องเด้อ บ่ได้ไปกระทบกระทั่งไผเนาะครับเนาะ นี่ก็คือเอาความจริงมาเว้า แบ่งปันเนื้อหาสาระความรู้กันพี่น้อง คลิปหน้ามาพ้อกันใหม่ ด้วยความปรารถนาดีจากพ่อใหญ่กานต์คือเก่า สวัสดีครับ